ތިލާވަތުގެ ސަޖިދަ. ތިލާވަތުގެ ސަޖިދަ ހިމެނޭ އާޔަތެއް ކިޔަވައިފި މީހާ ނުވަތަ އަޑުއަހައިފި މީހާ، އައްލާހު އަކްބަރު ކިޔާ ސަޖިދަޔަށް ދިޔުމާ، އައްލާހު އަކްބަރު ކިޔާ ސަޖިދައިން ތެދުވުން މުސްތަޙައްބުވެގެންވޭ. ފަހެ، އައްތަޙިއްޔާތު ކިޔާކަށް ނުވަތަ ސަލާމް ދޭކަށް ނުޖެހޭނެ. ތިލާވަތުގެ ސަޖިދައިގެ މާތްކަން. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވީ، إذا قرأ ابن آدم السجدة اعتزل الشيطان يبكي يقول: يا ويله، أمر بالسجود فسجد فله الجنة، وأمرت بالسجود فعصيت فلي النار. رواه أحمد ومسلم وابن ماجه. މާނައީ، އާދަމުގެ ދަރިޔާ ސަޖިދައިގެ އާޔަތެއް ކިޔަވާ ހިނދު، ޝައިޠާނާ ރޮމުން ރޮމުން ދުރަށް ޖެހިލާފާ ބުނޭ، ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، އޭނާޔަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެވުމުން އޭނާ ސަޖިދަ ކުރިއޭ، ފަހެ އޭނާޔަށް ސުވަރުގެ ލިބުނެ. އަދި އަހުރެންނަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެވުމުން އަހުރެން އުރެދުނީމެ، ފަހެ އަހުރެންނަށް ވަނީ ނަރަކައޭ. ދަންނައޭ، ތިލާވަތުގެ ސަޖިދަ ކުރުމަށް ވުޟޫ ހުރުމާ، ފޭރާން ޠާހިރުވުމާ، ސަޖިދަކުރާ ތަން ޠާހިރުވެގެންވުމާ، ޤިބުލަޔަށް ކުރިމަތިލުމާ، މި ހުރިހާ ކަމަކީ މުސްތަޙައްބުވެގެންވާ ކަންތައްތައް. ތިލާވަތުގެ ސަޖިދާގަ ކިޔާ ދުޢާ. މާތް ﷲ ރުއްސުންލެއްވި ޢާއިޝަތުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަމަނާ ވިދާޅުވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިލާވަތުގެ ސަޖިދާގަ ވިދާޅުވާ ކަމުގައިވިއޭ. سجد وجهي للذي خلقه، وشق سمعه وبصره بحوله وقوته، فتبارك الله أحسن الخالقين. رواه أحمد وأبو داود والترمذي والنسائي والحاكم وصححه ووافقه الذهبي وصححه الألباني. މާނައީ، އެފަރާތެއްގެ ކުޅަދުންވަންތަކަމާ ބާރުފުޅުން މި އަޅާގެ މޫނު ހައްދަވާ، އެ މޫނުގެ އިވުމާ ފެނުން ހާމަކުރެއްވި ފަރާތަށް މިއަޅާގެ މޫނު ސަޖިދަ ކޮށްފިއޭ. ފަހެ ﷲ ގެ މަތިވެރިކަމާއި، އެއީ އެންމެ ރިވެތިކޮށް ހައްދަވާ ޚަލްޤު ކުރައްވާ ފަރާތެއް. އަދި މި ޒިކުރުގެ އިތުރުން ބޭނުން ދުޢާއެއް ކުރިޔަސް މައްސަލައެއް ނެތް. އަދި ނަމާދުގެ ސަޖިދާގަ ކުރާ ޒިކުރު ކުރިޔަސް މައްސަލައެއް ނެތް. ނަމާދުގަ ތިލާވަތުގެ ސަޖިދަ ކުރުން. ސަޖިދާގެ އާޔަތެއް ކިޔެވޭ ހިނދު އިމާމު މީހާޔަށާ އެކަހެރިކޮށް ނަމާދުކުރާ މީހާޔަށް ސަޖިދަ ކުރުން ހުއްދަވެގެންވޭ. އެއީ އަޑުހަރުކޮށް ކިޔެވޭ ނަމާދެއްވިޔަސް، އަދި ސިއްރުން ކިޔެވޭ ނަމާދެއްވިޔަސްމެ. އަދި މައުމޫމުން އިމާމަށް ތަބާވާން ޖެހޭނެ. ދަންނައޭ، ތިލާވަތުގެ ސަޖިދަ ފާއިތުވުމުން އެ ސަޖިދަ ޤަޟޯ ކުރާކަށް ނުޖެހޭނެ. އަދި ތިލާވަތުގެ ސަޖިދަ ހިމެނޭ އާޔަތެއް ތަކުރާރުކޮށް ކިޔަވާނަމަ، އެއް ސަޖިދައިން ފުދޭނެ. އެބަހީ، އެންމެ ފަހު ފަހަރު ކިޔަވާ ހިނދު ސަޖިދަ ކުރުން.